আসসালামু আলাইকুম কটাই চাচা। ওয়ালাইকুম আসসালাম। গিট্টু নি রে, বালা নি রে পুত? জি অয় চাচা, বালা। আপনে বালা আছইন নি? অয় বালা। তুইও তো সকাল কই যাই রে? মর্নিং ওয়াক কররাম রে বা চাচা। আর সকালে আটাটা শরীলর লাগি খুব উপকারী। অউখান ঠিক, সকাল সকাল আটা খুব বালা। অইলে সকাল সকাল কেউর গিট্টু লাগাইস না? না বা, আমি কুনু সময় গিট্টু উট্টু লাগাই না। অবশ্য গাঁওর মানষর একটা কানাঘুষা চলে। কেনে রে, কিতা অইছে? অউ তো, তুমি যে তুমার ফুয়া মনুরে বিয়া করাইছো, ইগুর বংশ বালা নায় বা। তেউ কিতা অইলো? ইনো কিতা বংশ ধইয়া পানি খাইতাম নি? কিন্তু আসলখান তো তুমি জানো না রে বা কটাই চাচা। এই আসলখান আবার কিতা রে? তুই কিতা আমার সংসারর মাঝে গিট্টু লাগাইতে চাইরে না কিতা? গিট্টু নায় বা, তে হুনো আমি কিতা কই। ও গিট্টু, অখন যুদি আমার ফুয়ার বউয়ে তাইর মার অবিয়াস পাইলায় তে তো সমস্যা। না বা, নাও পাইতো পারে। আর মনু ভাইয়ে তো তুমারে খুব মানইন, তাইনরে কাবু করতে না পারলেও অইলো। হাছাউ কইরে নি? মনু কইরে? ও চাচা, একটু খাড়াও। কেনে বে? আবার কিতা কইতে? না, কইতাম চাইরাম, আমার কথা আবার কইও না। না, ভুলেও তোর কথা কইতাম না। মনু রে। যাউক, আইজ সকাল সকাল একটা গিট্টু লাগাইতে পারলাম। এরে, কই গেলায়? আমি নু যাইরাম গি। আইয়ার। কও কিতা কইতায়? না কইরাম, আমি তো অফিসো যাইরাম গিয়া। আব্বা কই? আব্বা তো সকালে উঠিয়া বার অই গেছইন, এখনো আইছইন না। ও, মনো কয় কুনুবায় গফো লাগি গেছইন। নাস্তাও করছইন না। তাইন অইলো, যুদি কুনুখানো গফর মানুষ পাইলাইন, তে খানির কথা ভুলি যাইন। জি না, অখন আর তাইন ইলা চলতা পারতা নায়। খানি দানি ঠিক রাখিয়া বাদে যেছাতা। আব্বা আইলে তুমি তানরে বুঝাইয়া কইও। অয়, আব্বা আইলে মাতমুনে। আসলে মাইজি মরার বাদ থাকি আব্বা একলা অই গেছইন। আর আমি হারাদিন অফিস করিয়া আইয়া তানরে আর সময় দিতাম পারি না। আর ইলা চলতো নায়। অখন আমি তান ফুড়ি আছি, কুনুবায় গেলে আমারে কইয়া যাইবা। অখানউ তো আমি চাই মর্জিনা। ইতা বাদ দেও। অউ আইবার সময় কুনতা আনা লাগবো নি? অয় লাগবো, তুমি উবাও, আমি লিস্ট করিয়া রাখছি, আমি লইয়া আইয়ার। হ্যালো, জি অয়, ফারুক সাব। জি অয়, জি অয়, জি অয়। আমি আইরাম, অফিসো আইরাম, আইরাম, আইরাম। জি অয়। জি আচ্ছা, জি আচ্ছা, জি আচ্ছা, জি আচ্ছা। অউ নেও, সবটা লেখা আছে। আচ্ছা, তে আমি অফিসো যাইরাম গিয়া, সাবধানে থাকিও। তুমিও সাবধানে যাইও। আচ্ছা। আল্লাহ হাফিজ। আল্লাহ হাফিজ। আসসালামু আলাইকুম মহরম আলী চাচা। ওয়ালাইকুম আসসালাম। কিতা বেটা, কই যাইতে? কই আর যাইতাম রে বা চাচা, গাউর বালা কাম করাউ আমার কাম। অবশ্য সব সময় পারি না। কেনে বেটা, কিতা অইছে? হুনছো না নি খবর? কিওর খবর? কিলা কইতাম চাচা, ওবা, তুমার ফুড়ি ময়না বলে উল্টা পাল্টা ঘুরের। কিতা করছে? কিতা উল্টা লাইনে ঘুরের? অউ আফজলর লগে বলে লাইন মারে। ইতা কিতা কস? তে কিতা কইবা তুমারে? ওবা চাচা, লাইন মারা বালা নায়। ই কিতা কইলে রে গিট্টু? হাছাউ নি? না কিতা গিট্টু লাগাইরে? না বা চাচা, গিট্টু লাগাইতাম কেনে? ই বয়সে ফুয়াইন্তে ফুরিন্তে কততা করইন। আমার তো বিশ্বাস অর না, আমার ফুরিয়ে ইলা করবো। আমার কথা কেউ একিন করে না, বাদে কয় খাঁটি ফুয়া থাকলে অউ গিট্টুও আছে। ও বেটা গিট্টু, আমি অখন কিতা করতাম? আমারে একটা বুদ্ধি দে। আমার লাখান খাঁটি ফুয়া এগু দেখিয়া বিয়া দিলাও। ও বেটা, বালা ফুয়া কই পাইতাম? দেখো, তুকাইলে মিলবো। আর না মিললে আমারে কইও, দেখমুনে বিবেচনা করিয়া। গিট্টু হালার হালা আমারে কয়, হে বুলে খাঁটি ফুয়া। ও চাচা, কিতা চিন্তা করো বা? না, চিন্তা কররাম তোর প্রস্তাবর কথা। ওবা, বাড়িত গিয়া নিরাই চিন্তা করবানে। আরেকটা কথা, আমি যে অততা কইছি তুমারে, ইতা আবার ময়নারে কইও না। ইখান আমি বুঝরাম রে বাবা, কইতাম নায়। ওবা চাচা, তুমারে দেখলেউ সম্মান করতে অটোমেটিক মন চায়, এর লাগিউ কইলাম আর কি। আমি জানি বেটা, তে আমি যাইগি। আচ্ছা চাচা, যাউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা কইন আপনারা, ইবার বিয়ার কিচ্ছু লাগবো নি? ও মনু, মনু রে। জি আব্বা। মনু কই বেটি? তাইন তো অফিসো গেছইন গি। কেনে আব্বা? হে, অত সকাল গেল গি নি বেটি? অত সকাল কিলা আব্বা? তাইন তো তান সময় মতোউ গেছইন। হারামজাদা আমারে কইয়া যাইতো আছিল না নি? কুনতা দরকার নি আব্বা? দরকার অইলে আমারে কউক্কা, আমি ফোন দিয়া কইমুনে তাইন লইয়া আইবা। না, না, কুনু দরকার নাই। আউক হে। তে ঘরো আউক্কা, আমি নাস্তা দিয়ার। অত সময় কই আছলা? আর অখন থাকি যেনো যাইবা, আমারে কইয়া যাওয়া লাগবো। কেনে? তুমারে কইতাম কেনে? আমি নু আপনার মাই, আমারে কইতা না তে কারে কইতা? ইজাত বংশর মাই আমার দরকার নাই। ইতা কিতা কইন আব্বা? ও বেটি, তুমার ভাইয়ে বিয়া করার বাদে বুলে তুমার ভাইর বউয়ে তুমার বাপরে বার করিয়া লইছে, হাছা নি? হে? ইতা আপনারে কে কইলো? আমারে যেছায় কউক, তুমারে একটা কথা কই গো মাই, তুমি আমার সংসারখানো ইজাতর আগুন লাগাইও না। আব্বা, আপনে আমার মাঝে ইলা কুনতা পাইছইন নি? না, এখনো পাইছি না, তবে পাইতে কত সময় লাগবো? আব্বা, আপনারে আমার নিজর আব্বার লাখান জানি, আর আপনে? হেই বেটি, হেই, আমি কিতা? আপনে আমারে পরর ফুড়ি ভাবলা নি? আমি আমার যেছাতা ভাবি, তুমি কিতা আমার নিজর ফুড়ি নি? পরর ফুড়ির লগে আপনেও কিলা থাকইন, আমি দেখমুনে। হ্যাঁ? কিতা? আইজ আউক মনু, হয়তো তুমি থাকবায়, না হয় আমি থাকমু। ও কইলাম, কইলাম। আসসালামু আলাইকুম মনু ভাই। ওয়ালাইকুম সালাম। কিতা রে আফজল, বালা নি? জি অয় ভাই, বালা। আপনে বালা নি? অয় রে ভাই, বালা। তুমার খবর কিতা? অউ তো ভাই, পড়ালেখা শেষ করিয়া চাকরি তুকাইরাম। তুমি বালা পুয়া, ছাত্র হিসাবেও বালা আছলায়। পাইলিবায়, বালা চাকরি পাইলিবায়। দোয়া করবা ভাই। দোয়া তো সব সময়উ আছে রে ভাই। আমার গাঁওর একটা ভাই একটা বালা কিচ্ছু করুক, অখানউ আমি চাই। মনু ভাই, আরেকটা কথা কইতাম আছলাম। কিতা কইতে রে ভাই? কইলা। কইতাম আছলাম, আপনে আমরার কটাই চাচার ফুয়া, বালা একটা চাকরিও কররা, গাঁওর বায় একটু খিয়াল করউক্কা। কেনে, গাঁওত আবার কিতা অইছে? কুনু সমস্যা নি? খুলিয়া না কইলে বুঝমু কিলা? অউ তো, ফুবপাড়ার গিট্টু ভাই, গাঁওত খালি গিট্টু লাগাইয়া রাখইন। হুনো আফজল, গিট্টুর লাখান অলা মানুষ প্রত্যেক এলাকাতউ আছে। আমরা যুদি এরারে অ্যাভয়েড করি চলি, তে এরা কুন্তাউ করতো পারতো নায়। ইখান ঠিক কইছইন, কিন্তু কেউ না কেউ ইতার ফান্দো পড়ি যাইন। যারা পড়ে, তারারে বুঝাইতই যে ইতা বেজালি অকলর কথা যেন না হুনে। তার বাদেও চিন্তা করি দেখবা ভাই, কিলা ইগুরে শাস্তি দেওয়া যায়। খারাপর বিচার আল্লায় দুনিয়াত একটু অইলেও করাইয়া নে, তুমি ইতা চিন্তা করিও না। আচ্ছা ভাই, তে আমি অখন যাইগি। আচ্ছা যাও, তুমি অখন কই যাইতায়? আমি একটু বাজারো যাই। বাজারো? আচ্ছা যাও। আচ্ছা। এ, আয়না নিবে। খাড়া। কই যাস? যাইতাম আছলাম তোর কাছে। আমার কাছে কেনে বে? বাদে কইরাম, তুই হিবায় কই থাকি আস? আমি আফজল ভাইর দোকানত গেছি। কেনে? তুমরার দেখা অয় না নি? না বইন, হউদিন মনে হয় গিট্টু ভাই আব্বারে পাইয়া আমার সম্বন্ধে কিতা কিতি কইছইন। বাদে? বাদে আব্বায় বাড়িত গিয়া আমারে ইচ্ছা মতো সবক দিছইন। এখন আমার বাড়ি থাকি বারনি বন্ধ। ই কিতা কস বে? আমি তো তোরে বাক্কা দিন না দেখিয়া তোর কাছে যাইতাম আছলাম। এখন কিতা করা যায়? একটা বুদ্ধি দে চাই। আমি কিতা কইতাম গো সোনা? তুই নু আমার বান্ধবী, তুই হেল্প না করলে কে করতো? আচ্ছা ক, আমি কিতা করতাম? তুই আফজল ভাইরে কইবে, গিট্টুয়ে সব বেড়া লাগাইছইন, এখন আমি ঘর থাকি বারইতে পাররাম না। তাইন যুদি আমার কথা বিশ্বাস না করইন? করবা, হুন আমি তোরে বুঝাই দিরাম। এখন অখন বুঝছস নি? অয় বুঝছি, তুই তো মোবাইলেও সবতা কইতে পারতে। আব্বায় মোবাইলও নিছইন নি? তুই আমার অবস্থা বুঝরে না। আচ্ছা বাদ দে, আমি যাইরাম। ধন্যবাদ বান্ধবী, আমারও উপকারটা তুই কর। মনু ভাই ঘরো নি বা? ও মনু ভাই, মনু ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মাশাআল্লাহ, আপনে মনে অয় মনু ভাইর বউ ভাবি, না নি? জি অয় ভাই, কিন্তু আপনারে তো চিনলাম না। অউ কথাখান কইয়া দুঃখ দিলাইলা ভাবি। মনু ভাই বা কটাই চাচা আমার গফ করছইন না নি? না, আপনার নাম হুনছি করি তো মনো অর না। তাইলে তো আরো ভালা অইছে, গিট্টু মিয়ার গিট্টু লাগানি সহজ অইবো। কুনতা চিন্তা কররা না কিতা ভাই? না না, কুনতা নায়। কটাই চাচার কাছে আপনার বাদ ভালা অনেক গফ হুনছি। ভালা কথা কইছইন, বাদ কথা কিতা কইছইন, অখান হুনি। কইছইন? না, থাকউক। আপন চাচার ঘরো ভাইর ভাতিজার কাছে কইলে সমস্যা নাই। আমিও তো আপনার আপন ভাবি, আমারে কইলে সমস্যা নি ভাই? ভাই কইলাইছইন নি? তাইলে তো আর না কইয়া পারলাম না। তাইলে হুনো বইন। অউ নি কথা। আচ্ছা, তে আইজ আউক্কা মনু মিয়া বাড়িত। হয় কটাই মিয়া থাকবা, নায় আমি। আমি আপন মানুষ, খালি আমারে কইলে সমস্যা আছলো না। তাইন গাঁওত আটরা, আর খালি আপনার বদনাম কররা। তাইন বাদ মানুষ, এরলাগিউ বাদ কাম কররা। ইতা লইয়া সংসার অশান্তি করবা না, প্লিজ। আর একটা অনুরোধ, আমি যে ই কথাগুন আপনারে কইছি, ইখান দয়া করি তারা কেউরে কইবা না। আপনে নিশ্চিন্তে যাউক্কা, আপনার কুনু সমস্যা অইতো নায়। খুশি অইলাম ভাবি, তে যাইগি? জি, যাউক্কা। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। কিতা বা কটাই ভাই, তুমারে একটু মনমরা মনমরা লাগে, কিতা অইছে? না রে ভাই, সব আমার কপালর দোষ। কপালর দোষ কেনে অইতো? খুলিয়া কও। ফুয়ারে শিক্ষিত করলাম, ফুয়ারে নিজর পয়সা খরচ করিয়া চাকরি ধরাইয়া দিলাম, ফুয়ায় নিজর ইচ্ছায় বিয়া করলো, অউটা মানিয়া নিলাম। অখন আবার নতুন করি কিতা অইলো? হুনতে নি রে ভাই, তে হুন। ইতা সামান্য বিষয় লইয়া তুমি বউর লগে ইতা মাতা ঠিক অইছে না। আর ইতা তুমারে কে কইছে? কইছে আমারে এমন একজনে, যে ই আত্রাবর খবরান্তর রাখে। কে? গিট্টু নি? ওই, তুই বুঝলে কিলা? বুঝছি একলাখান। তার কথা হুনিয়া আমিও আমার ময়নারে খুব শাসাইছি। তাইরে বুঝাইয়া কইলে অইতো। তাই কুনু বাদ দিলো অনে নি? অবশ্যই বাদ দিলো অনে। গিট্টুর কথা হুনিয়া বৌমার লগে ইলা ব্যবহার করা ঠিক অইছে না। তাই নু আমারে কইলো, আমি বাড়িত কিলা থাকমু তাই দেখবো। ইতা আগে কইছে বা। যাও, বাড়িত গিয়া দেখো, সব ঠিক অইগেছে। তুই হাছা কইলে নি? ও গিট্টু রে, আমার ঘরো কি গিট্টু লাগাইলে রে? গাঁওর বালা মানুষ কটাই ভাই, তান সংসারটারও আগুন লাগাইয়া ছারখার করিলা। ও বা আফজল ভাই, অনো একটু খাড়াও চাইন। কুনতা কইতায় নি আয়না? ওই, তুমারে বাক্কা সময় থাকি তুকাইরাম। কেনে? আমারে তুকাইরায় কেনে? খালি আমি নায়, ময়নায়ও তুমারে তুকাইয়া গেছে। ই কিতা কও? কিতা অইছে ময়নার? দুই দিন ধরি ফোনও ধরের না, কুনতা বুঝরাম না। সব বেড়া তো গিট্টু ভাইয়ে লাগাইছে। গিট্টুয়ে বেড়া লাগাইছে, কিলা? তে হুনো। ও, খাড়াও। গিট্টুর বাইচ্চারে একটা শিক্ষা দেওয়া লাগবো। তুমি যেছা তা করো, ময়নায় কইছে কয়েকদিন দেখা উখা অইতো নায়। আচ্ছা, ঠিক আছে, তুমি অখন যাওগি। আচ্ছা ভাই, যাইগি। আমিও যাই, গিট্টুর একটা ব্যবস্থা করা লাগবো। কই গেলায়? ও মর্জিনা, মর্জিনা। কিতা অইলো? ই চিল্লাইলায় কেনে? আমি কই চিল্লাইলাম? আমি তো খালি তুমারে ডাকলাম। কও, কিতা কইতায়? আব্বা কই? আমি কিতা কইতাম? তুমার আব্বার খবর আমি কিতা লইয়া বই থাকছি নি? ইলা মাতরায় কেনে? তুমার কিতা অইছে আমারে কও চাই। হুনতায় নি? তে হুনো। তুমারে ইতা কে কইলো? কে কইছে ইতা তুমার জানার কুনু দরকার নাই। আর আরেকটা কথা, তাইন যুদি ই বাড়িত থাকইন, তে আমি আর থাকতাম নায়। হুনো মর্জিনা, মাইজি মরার বাদে আব্বায় আমারে খুব কষ্ট করিয়া মানুষ করছইন, লেখাপড়া হিকাইছইন। ইতা হুনিয়া আমি কিতা করতাম? তাইন গাউত আটি আটি আমার বদনাম গাইরা। তুমি একটু বুঝার চেষ্টা করো। আমার বুঝা পড়া শেষ। আমার এক কথা, হয় কটাই মিয়া ই বাড়িত থাকবা, আর নায় আমারে রাখবায়। মাইনষে তুমারে আর আমারে বাদ কইবো। বাদ আর কওয়ার বাকি রইছে নি? তুমার আব্বায় হারা গাউ আটি আটি আমার বদনাম গাইরা। আচ্ছা, আব্বা আউক্কা, আইলে বুঝি। বুঝা বুঝি ইতা বাদে। আর যুদি তাইন ই বাড়িত থাকইন, তে আইজকেউ আমি আমার বাপর বাড়ি যাইমুগি। বুঝলাম, আখতা দরিয়া ইতা কিতা অর? আব্বা কই? আব্বা, তুমি ইনো? বাবা রে, আমি তুমরার সব কথা হুনছি। ইতা তুমি চিন্তা করিও না আব্বা, তাইর রাগ কমি গেলে সবতা ঠিক অইযিবো। আমি সবতা বুঝরাম। আমি কটাই মিয়া তুমরার লাগি অখন বুঝা। তুমরার ঘরো আমার রিজেক উঠি গেছে রে পুত। আব্বা, আমি কুনতাউ বুঝরাম না, কিতার থাকি কিতা অইগেলো। তুমরা তো আমার কেউ কথা হুনরায় না। হুনাহুনির কুন্তা নাই রে পুত, আমি তুমার সংসারো আগুন লাগাইতাম চাইরাম না। তে তুমি অখন কই যাইবায়? আল্লার দুনিয়াত থাকার অনেক জাগা আছে, কুনু না কুনু ভাবে একটা ব্যবস্থা অইবো, একটা ব্যবস্থা অইবো। ময়না, ও ময়না, কই বেটি? কিতা বা আব্বা, ডাকরায় নি? ও বেটি, বাবায় নু তোর লগে অন্যায় করিলিছি। না বা আব্বা, তুমি আমার আব্বা, আর আমি তুমার ফুড়ি। আর ফুড়ির লগে কিতা বাপে অন্যায় করে নি? আসলে আমি গিট্টুর সাল্লাত পড়িয়া তোর লগে আজে বাজে বকছি। ইতা কিছু বাদ মানুষ সব জাগাত থাকে, ইতা সব কথা কানো লওয়া ঠিক না। ও গো মাই, হে কটাই ভাইর সংসারো আগুন লাগাইছে। হে? ইতা কিতা কও? ওই, ও বেটি, আফজল কত বালা ফুয়া, শিক্ষিত ফুয়া, এ চাকরি বাকরি করে না কেনে? আমি কিতা কইতাম? আমারে ইতা হুনাইরায় কেনে? না বেটি, এমনেউ কইলাম। আচ্ছা যা, তুই ঘরো যা। আচ্ছা আব্বা, তুমি ঘরো আও, আমি ভাত লইরাম। মা মরা ফুড়ি কুতা, আফজলও বালা ফুয়া। দেখি, চাকরি বাকরি একটা পাইলে ফুড়ি কুতারে বিয়া দিলাইমু। আব্বা কই বা? তাড়াতাড়ি বেগ লইয়া বারইয়া আও তে। বুড়ার বাড়ি ছাড়তে মনে চার না। তুমি আর চিল্লাইরায় কেনে? তুমার কথা মতো তো সবতা চলের। তে তুমি শান্তি থাকো। অখনো গেছে না, একবারে গেলে তউ শান্তি। তুমি থামো। আব্বা, ও আব্বা, আইরায় নি বা? তানরে বালা করি কইয়া দিও, আমরার মরা জিতাত কুন্তাত যেন না আইন। ও বেটা মনু, আমারে লইয়া কই যাইতায় বেটা? বাবা, যেনো মুরব্বি মানুষ অকল থাকইন, অনো। বৃদ্ধাশ্রম নি? মনু, তোরে ছাড়া আমি কিলা থাকমু রে বাবা? আব্বা, কিছুদিন থাকলে অভ্যাস অইযিবো। ঠিক, ঠিকউ কইছো, অভ্যাস অইযিবো। আর যদি অভ্যাস নাও করতাম পারি, তে ঔষধ লইয়া যাইরাম। ঔষধ লাগতো নায় বা, তাই কিছু ঠান্ডা অইগেলে বাদে আইবায় নে। কিতা? ইতা কিতা কও? না, কুন্তা না, তুমি ঘরো যাও। যাইয়ার, কিন্তু কুনু চালাকি করার চেষ্টা করবায় না কইয়া দিলাম। যদি করো, তে খবর আছে। আব্বা, আও, আই। হায় রে বাবু, শেষবারর মতো বাড়িখানতে দেখি। আরে আফজল, বালা আছস নি? বালা নায় বা বিট্টু ভাই। কেনে বে? মন খারাপ না কিতা? না ভাই, এমনেউ চিন্তাত আছি। অয়, চিন্তাত থাকারও কথা। মহরম চাচায় তোর মতো শিক্ষিত ফুয়ারে যোগ্য মনো করইন না। না বা, অন্যতা লইয়া। আমিও তো করে কইলাম, আফজলর লাখান শিক্ষিত, বালা বংশর ফুয়া আর তুমার ফুরির লাগি পাইতায় না। মানিলাও, কেউ হুনে আমার কথা। ইখান নায় বা। হ্যাঁ? গাঁওর গিট্টু লাগাওরারে ফিটাইতাম। কুনান থাকি শুরু করতাম, অখান চিন্তা কররাম। হ্যাঁ? ইতা কিতা কস বে? এর লাগি নি তোর আতো লাঠি? অয়, তোরে দিয়া শুরু করি। এ আফজল, বিয়াদবির সীমানা ছাড়িস না। বিয়াদবির সীমানা নায়, তোরে ফিটিয়া গাঁওর সীমানা ছাড়াইতাম। এই! গিট্টুর বাচ্চা গিট্টু। ও আব্বা, একটু সকাল আটো বা, ইবায় যেন আমার অফিসর টাইম অইযিবো। বাবা রে, তো নাই যতখান জোর আছে, অতখান জোর দিয়াউ আটিয়ার। ইলান গেলে অইতো নায় বা। বাবা রে, তুই যে সময় ছোট আছলে, অলা আস্তে আস্তে আটতে, আমি খুশি অইয়া তোর লগে লগে আটতাম। অইছে, ইতা মাত বাদ দেও, অখন আটো। অয়, অয়, আমার মা বাপ নাই, ময় মুরব্বি অকলরে সেবা দিয়া আমার মা বাপরে মনো করি সেবা দিরাম। ও আচ্ছা, তে আর রাখি দেই অখন, পরে মাতমুনে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। চাচা, আমার নাম মনু মিয়া। গতকালকে আপনার লগে ফোনে মাতছিলাম, আমার অউ আব্বার ব্যাপারে। ও, মনো অইছে, তাইন নি আপনার আব্বা? জি অয়। ও আচ্ছা, আচ্ছা। ভাইসাব, আপনারে তো বড় চিনা চিনা লাগে। ভাইসাব, আপনে আমারে চিনতা কিলা? তবে আমার অখন একটা পরিচয় বার অইছে, আমি একজন পরিত্যক্ত বাপ। না ভাইসাব, আমি ফয়সল, আমি ভুল করার কথা নায়। ও বা ভাতিজা, তুমি অনো একটু খাড়াও, তান লগে কিছু মাত আছে আমার, থুড়া মাতিলাই অনো। ও চাচা, তাইন তো এমনেউ অনো থাকবা, এ তো আপনে ঘরো বইয়া মাততা পারবা, ইনো আর মাতিয়া কিতা করতা? হুনো ভাতিজা, আমি সব বুড়া বুড়ির মাত হুনি বৃদ্ধাশ্রমো, তান লগে দুইটা মাত আছে আমার অনো। আচ্ছা, মাতউক্কা, যাও আব্বা। ব্যাপার কিতা? কিতা মাতরা আব্বার লগে? আব্বার পরিচিত না কিতা? চলো বেটা ভাতিজা। চাচা, একটু খাড়াউক্কা। আব্বারে আপনে চিনইন না কিতা? দূর বেটা, তাইন আমারে চিনতা কিতা? ও, না চিনি না, কেনে? চাচা, আপনে মনো কয় আমার লগে মিছা মাতরা। কিতা বিষয় খুলিয়া কউক্কা। হুনতায় নি? তে হুনো। না, না, ফয়সল ভাই, দয়া করি কুন্তা কইবা না। আটুক্কা, আটুক্কা, আমরা যাই। ফয়সল ভাই? চাচা, প্লিজ, আপনারে অনুরোধ কররাম, আব্বার কথা হুনবা না, আমারে কউক্কা। কইরাম হুনো, তুমার আব্বা। আব্বা, আমারে তুমি মাফ করি দিলাও আব্বা। তুমি যুদি আমারে মাফ না করো, তে দুনিয়ার কুনু মানষে আমারে মাফ করতো নায়। বাবা মনু রে, আমার কুনু দুঃখ নাই রে। তুমি আমারে মাফ করি দিলাও আব্বা। তুমি যুদি মাফ না করো, আল্লায়ও আমারে মাফ করতা নায়। কটাই ভাই, মাফ করিয়া দেউক্কা, ভাতিজায় তার নিজর ভুল বুঝতো পারছে। আও আব্বা, বাড়িত আও। না রে বাবা, যে বাড়ি থাকি আমি বারই আইছি, ই বাড়িত আর যাইতাম নায়। তুই সুখে থাক, তুই অইলে আমার একমাত্র সাধনার ধন। আব্বা, আব্বা, তুমি যুদি বাড়িত না যাও, ই বাড়িত আমিও যাইতাম নায়। যাও কটাই ভাই, যাও, যাও, ফুয়ায় আও আব্বা, যাও। আও আব্বা। মর্জিনা, কই গেলায়? ও মর্জিনা। কিতা অইলো? তুমি দেখি বুড়ারে আবার লইয়া আইলায়। বুড়া? বুড়া নায়, ই আমার বাপ। তে কিতা অইলো? কইলাম নু, বুড়া থাকলে আমি থাকতাম নায়। বুড়া একটা শয়তান। কিতা? কারে? কারে তুমি শয়তান কইরায়? আমার ফিরিস্তার লাখান বাপরে, আমার ফিরিস্তার লাখান বাপরে তুমি শয়তান কইরায়? যে আমারে পরিচয় দিছে, আমার অউ বাপরে তুমি শয়তান কইরায়? বাবা রে, আমারে ই বাড়িত রাখিয়া তুই অশান্তিত থাকবে, ইটা আমি মানিয়া নিতাম পারতাম নায়। কিতা কও তুমি? আমারে খুলিয়া কও। হুন, আমি আব্বার আসল ফুয়া নায়। হে? মানে? মানে অইলো গিয়া, আব্বায় আমারে ফালক আনছইন, আনিয়া ফালছইন। না গো মাই, হে মিছা মাতের, হে আমার ফুয়া, হে আমার ফুয়া। ছি ছি মনু ভাই, তুমি অত খারাপ, আমি আগে বুঝছি না। ই কিতা কও বা কটাই ভাই? আমারে কইতে দেও। কও তুমি, আমি হুনতাম চাইয়ার। ফয়সল নামে এক ব্যক্তির এতিমখানা আছে, বৃদ্ধাশ্রম আছে। আমি আব্বারে অনো নিয়া দিতাম আছলাম। রাস্তাত পাইয়া আমি সবটা হুনছি। আসলে আব্বার আসল ফুয়া আমি নায়। তাইন আমারে এতিমখানাত থাকি আনিয়া আইজ পালিয়া পুষিয়া অত বড় করছইন। আব্বা, আপনে আমারে মাফ করি দেউক্কা। আমি না জানিয়া না বুঝিয়া অনেক বড় ভুল করিলাইছি। দূর বেটি, এরে, তুমারে আমি মাফ করতাম কিতা? মা বাপর গেছে বাইচ্চাইন্তর কুনু অপরাধ নাই রে পুত। কটাই ভাই, তুমি আসলে একটা খাঁটি মানুষ। আসলে বাপ মা অইছে আল্লার দান, তারা বাইচ্চাইন্তর লাগি কত কষ্ট নীরবে সহ্য করে। বাবা রে, অউ কথাটাউ যুদি সব ফুয়া ফুড়িন্তে বুঝিলাইতো পারতো, মা বাপর কুনুদিন কষ্ট অইলো না অনে। আপনারারে কই, ই কথাখান যুদি সবে বুঝিলাইতো পারতো, তে আমরার দেশো বৃদ্ধাশ্রম লাগলো না অনে। আপনারা সবে আপনারার মা বাপর বায় খেয়াল রাখবা, আর মা বাপর অন্তরর কথাটারে আগে জানার চেষ্টা করবা।